হ্যালো সম্মানিত প্রিয় ভিউয়ার্স, কেমন আছো সবাই? আশা করি আপনারা সবাই ভালা। আমি জানি আমি অনেক কালা, আমার বাড়ি অইলো করিমগঞ্জ জেলা। আজকে আবারও আমরা কয়েকজন বন্ধু মিলিয়া আইছি শনবিল ঘুরাত। আমি আছি আপনাইনতর সামনে, আমার লগে আছইন কয়েকজন বন্ধু, বেশিরভাগ কলেজ স্টুডেন্ট। সব বন্ধু অকল মিলিয়া আমরা ইখানো পিকনিক খাইমু, চিকেন বিরিয়ানি বানাইয়া খাইমু, আর লগে একটা ধামাকার মশলাদার একটা ব্লগ দিমু সিলেটি। আপনাইনতে আমরার লগে থাকবা, ভিডিওটা স্কিপ করবা না, দেখবা। 5-7 মিনিটর একটা ব্লগ দিমু, দেখলে অনেক খুশি অইমু। আর ভিডিওটা লম্বা না করিয়া শুরু করি দেই। আজকে আবারও আইলাম পুরানা জাগাত। পুরানা জাগা বলতে কিতা? শনবিল। শনবিল কিতা আপনাইনতর সবর চিনা জানা অউ জাগাত, মানে এশিয়ার দ্বিতীয় বৃহত্তম একটা বিল, মানে এশিয়ার মাঝে 2 নম্বর, ইন্ডিয়ার মাঝে 1 নম্বর। এই বিলটা যেমন মানে যেরকম পরিচিত, এইরকম আর কুনু কেউ পরিচিত না। ক্যাটরিনা কাইফ অতখান পরিচিত না, কিন্তু এই বিল যেতখান পরিচিত। ও, আমার মইজির তুসকু। আমি চিনতাম না, আজকে চিনতে পাইছি। তো বর্তমানে নাওর মাঝে অনেক মানুষ আছইন, আমার বন্ধু বান্ধব, আত্মীয় স্বজন, ভাই বইন, সারা লগে, তুসকু বইন, না, বইন নাই তো। তুসকু। তো সব লগে আছইন, আজকে আবার এনজয় অইবো, মজা অইবো। আর লগে মানে গ্যাস চুলা লওয়া অইছে, এরপরে হনো পার্কো গিয়া বিরিয়ানি বানানি অইবো। আর লগে আমরার কাকট ভাই আছইন। কাকট ভাই আছইন, তৌহিদ ভাই আছইন, তৌহিদ ভাইয়ে বিরিয়ানি বানাইবা। আর আমরা দুধে ভাতে আশুদ্ধ অইয়া খাইমু। মাংস তো থাকবো। ইটা তো সব থাকবো। তো দেখতে পাইতরা বর্তমানে মানে ফাকুয়া থাকি আমরা উঠিছি আর এই ঘাটো। এখন আমরা রওনা দিমু হউ পুরানা জাগাত পার্কো। আপনারা লগে থাকলে আর একটু মজা করমু। তে লগে দেখতে পাইতরা, ভিতরে দেখতে পাইতরা কতজন মানুষ আছইন। সব আছইন না। সবরে তুরা চিন দেওয়াই দাও। একটু পরে চিন দেওয়াইমু, বুঝছইন নি? আমরা স্পেশাল কাকট ভাইরে তুরা চিন দেওয়াই। আর স্পেশাল হিসাবে কাকট ভাইরে চিন দেওয়াইমু। আপনারা তুরা ওয়েট করইন, কাকট ভাই দেখবা। ওই আমার বেগো স্পিকার আছে বে, গান লাগাও। বেগো স্পিকার আছে। ও ভাই, দেখ দে। তো মইজির ফুয়াইন সারা রেডি নি? আজকে কই যাওয়া? বর্তমানে কই? বর্তমানে অইলো ফাকুয়া। তেও বর্তমানে অইলো ফাকুয়া, এখন মইজির ফুয়াইন সারা যাইবা ফাকুয়া। আচ্ছা। আচ্ছা, ও দেখরায়নি দুই পাও জুতা। দুই পাও জুতা নি, মেসাব বড়। ইয়া, ইয়া। তো যাই হোক, সারা রেডি। মাত অইছে কি জানো নি, আমরা ফাইনাল মাত আর মাতিলাই। ফাইনাল মাত অইছে কি জানো নি, আমরা মানুষ অইলাম 20 জন। আর আল্লাহর আওলা রওনা দিলাইতাম, আর তুমিও ভগবানর নাম লও, আল্লাহ আল্লাহ রওনা দিলাই। রেডি রে? রেডি? ও, রেডি নি? রেডি। রেডি। ভাই, ভাই, এইটা তুই মানে রে, কোনটা আছে রে, ভাই? হ্যাঁ, মানে ভাই, এইটা কিতা করো তুমি? ফুরাইলাম। মোবাইল পাইছো নি? মোবাইল পাইবো না এরা। একমাত্র এ রে, মোবাইল তুকাও না, মোবাইল। মোবাইল তুকাও রে বউ। হেরানে কি? আই অইলে অইলে মোবাইল মিলতো না। ভাই, একটা বুড় দেও, বুড় দেও, মাটি আনো। এই মানুষটা মাটি আনতে পারতো না। তুমি চেক, চেক। ওই, দিলু, জুতা বাহা, তুই কি কিতা? ভাই, তুমি সিগন্যাল মারো কি? ভাই, তোমার গাড়ি আছে নাকি রে? সিগন্যাল মারতাও। কথা নিয়ে। আছে না, ও বুঝে। রেডি নি? সব রেডি তো? ফটো হয় না এখানে? ও মাই গড। এই ভিডিও চলে। ভিডিও চলে। আর দেখি তা করো রে বু। চলো, উপরে যাইতাম, চলো। যে সময় জল হয়, বুঝছো না নি? জল মানে পানি যে সময় হয়, তো এই সময় ওয়াটার, মানে যে সময় রিন দে, মানে বৃষ্টি দে, মানে মেঘ দে, মেঘ, মেঘ। তখন ইতা ওই যে তার টিলা ফাল, ইতার মানে ওই যেন কতটুকু পানি উঠে। এখন তো জল কম, মানে পানি কম। পাখি আছে, ওই তো উপরে। উপরে নি? হ্যাঁ। ভাই সাহেব, তোমার সাথে হয়, মেন মোটিভ আমার। দেখা, পিছে লাগে না, আমার সাথে, ও, সাথী পাইছি। তো ভিউয়ার্স, আমার সাথী হারি গেছিল। আমার সাথী নেবা তাইছি, আমার সাথী পাইলিছি। সাথী। ইনো কিতা? পানি যে সময় খুব সুন্দর লাগে, না নি? হাতি লইছো নি? আমরা মানুষ সব আইছইন নি? সব আইছো নি? আইছি, আইছি। গনো চাই, গনো, গনো। তুমি গনলাও না, মোবাইল দি গনলাও, মোবাইলে গনলাও। এখন যাইতাম কি নি আমরা? চলো। রেডি? আইলা, মোবাইলে গনা যাইতো না।